বিয়া করা শরীয়তে কয়খান জায়েজ? চাইরখান। আছে নাই নি? ও মাসনা। এখান তুমি বিয়া করিলাইছো, দেখা যার কন্ট্রোল করতায় হেডে না, তুমার জানে কর আরো বিয়া করতায়। ও মাসনা, দুখান করিলাও। ও সুলাসা, পারো যুদি আরো খান করো, তিনখান। ও রুবা, আর নাইলে চাইরখানও করিলাও। ফাইন খিফতুম আল্লা তা'দিলু ফাওয়াহিদাতান, বাগে দেয় না তে হেবে এখানও করো। আর যুদি এক বিয়া করার বাদে বেটিরে খাওয়াইতায় পারো না, তে রোজা রাখি চেষ্টা লাগি পড়ি থাকো, তো বিয়ার মাত মাতিও না। আল্লায় কিতা সুন্দর সিস্টেম দিছে, দেখরা নি, আল্লায় দিয়া দিছে। মা, এখন বেটায় বিয়া এখানর জাগা আর এক নয়খান করছে। করিয়া, আর এখন কু ধরুকা বেটিন্তর বিয়া, যত বিয়া যুদি কয়খান করইন, তে সব বউর বায় এক নজরে চাইতাম আমি মুরব্বি হিসাবে। বড় বউ যুদি বুড়া অই যাইন গি 60 বছর, তে তানে যে চিরুনি দিমু, আমার একবারে হুরু বউরে অউ চিরুনি। এক জাতর তেল, এক জাতর কাপড়, এক জাতর সাবান, এক জাতর খানি, আর সবর গেছে থাকা এক সমান থাকতে অইবো। আর না অইলে তাইন জুলুম করবা। আর জুলমু জুলুমাতুন ইয়াউমাল কিয়ামা। হাশরর ময়দানর দিন এত যুদি কুনু মানষে বউয়াইন্তর লগে বেশকম করিলাইন, তার খাওয়া বওয়া রোয়াত, এরপরে ধরুকা তার ধরুকা চলন ফিরনর মাঝে, তা অইলে দয়ো ফনাইমা কাটা থাকবো। আর পচা আরম্ভ অইবো দুর্গন্ধে। হাশরর ময়দানো ফিরিস্তা অকলে কইবা, "আল্লাহ পরওয়ারদিগার, ইগুর গন্ধে ঠিকতাম পারলাম না, ইগু কিগু অইয়া উঠিছে?" বুলে, "ইগু এক জালিম।" বুলে, "তে ইগুরে কিতা করা যাইতো?" বুলে, "ইগুরে দূরই তো, অন্তনে দূরই উড়াইয়া ফালাও।" বুলে, "দূরই কিলা?" বুলে, "প্লান্টিক শট মারো, মার তলি লাত, ইনতালিকু বিআবদি ইলান নার, মার তলি লাত ফাড়া দুজখর আগ্নি, জপ পড়ি গি জাহান্নামর আগ্নির মাঝে পড়বো।" আমার আল্লাহ পরওয়ারদিগারে আলমে জানাইন, "লা ইয়ামুতু ফিহা ওয়া লা ইয়াহইয়া।" কুরআনো দলিল দেইন, মরতও নায়, বাঁচতও নায়, খালি সাজা পাইতে থাকবো। অউ অইলো গি ধরুকা, অউ যেন নিজর স্ত্রী অকলর লগে সমতা রক্ষা করা। ই গুণ অইলো গি বরকত, আর বেশকম করইন তে জালিম অইযিমু গি আমি। তে ই বেটার বুঝি ধন সম্পদ খুবউ আছে, বিয়া করতো করি পাগল। এখন একদিন আজরাইল আইছইন, আইয়া আরিয়া, বেটার আতো তো ধরুক আগর জমানা, এখন না বার অইছে গাড়ি পাজারু কিতা কিতি, আগে তো ঘুড়ার চল আছিল। তে ঘুড়ায় উঠিছইন, উঠিয়া আর বারতনে বার অইতেউ আজরাইল গিয়া কইন, "আসসালামু আলাইকুম।" "ওয়ালাইকুম সালাম।" হুনতনে চক্কর দি ধরুকা, আপনার হউ ইলাইগঞ্জর বাজারো একটা, এর হদারে একটা, এর হদারে একটা। এখন দেখা গেছে হউ যেন সিলেটর হউ রাস্তা বায়দি গিয়া, আছে না নি, পয়েন্টর হনো গিয়াও সালাম। ইনো আইয়া দেখা যায় আগে আইবার আক্কানো হো বেটা, কইবে, "ইগু আয় কিলা বে, তো আগে। আমি আইলাম ঘুড়ায়, আর ইগু দেখি খালি আগে আগে খালি সালাম দে।" ইনো আওয়ার বাদখানেও সামনর বাজারর সামনে আইতে ধরছে ঘুড়ার থামা মারি ও বেটায়। "এই বেটা, আর যাইবায় না?" বুলে, "তোরে দেখলাম বেটা, হো বার ধরি খালি সালাম দেস। এখন দেখি আমার ঘুড়াত ধরিলে, তুই চিনস নি আমারে কিতা? চিনস নি তুই?" বুলে, "না, বউত চিনছি, বউত চিন্তা মানষরে আমি একেবারে, ধরো কি, একেবারে মশা করি থইছি।" বুলে, "তুমার নাম কিতা?" বুলে, "আমার নাম মালাকুল মউত।" বুলে, "মাইলিছে রে বা, তুমি এখন আইলা কিতার লাগি?" বুলে, "আইছি, তুমার সময় শেষ অইগেছে, তে তুমি রেডি অইযাও।" বুলে, "কিলা অইতো?" তখন তাইন যেন বাদ কাম করছইন বা আল্লার নাফরমানি করছইন, দুনিয়াদার মানুষ আছলা, হউ হালতর চেহারা বিগড়াইয়া আর সামনে খাড়া অইছে। এখন দেখা যায় গার রুম অকল আজরাইলর, ইতা বড় বড় বট গাছর গুড়িয়ানির লাখান। বুঝছইন নি? আর বিজলাইয়া যেমনে আইছইন, কইন রে বা, এখান কাম করো রে বা। আমার অতটুকু বউ থইয়া আইছি রে বা, সোনার চাবি উফি, এরপরে হকলতা থইয়া আইছি। আমার অখানতা দিয়া আমার বউগুরে যাইমু গিয়া, ফট করি তুমি আমার জান কবজ করিলিবায়। এখন মালাকুল মাউত আইছইন, এখন কু হে আল্লাহ আল্লাহ ডাকতো, হে কয় তার বউর গেছে চাবি দিতো। তে মরবার সময় আইলো, খালি চাবি দি মরতো কিলা। একটা তনে আরতা কইয়া কইয়া দুনিয়া, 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 দুনিয়া করিয়া, আর অউ মানুষটা শেষ পর্যন্ত মউত অইলো। তার মৃত্যুটা অইলো একটা জিত্তা বকরির গলাবায় জবো না করিয়া, চাইরো ফাওতনে টানিয়া একেবারে জুরে চামড়াটারে চালিলাইলে যে হালতর কষ্ট, অলা 99,000 বকরির শরীরর কষ্ট তান জানর মাঝে আল্লায় দিলা। আর অউ টাইমে হে দুনিয়া দুনিয়া কইয়া দুনিয়ার তনে উঠিলো, মরলো আল্লার নাম তনে হরিয়া। অউ মানুষ অইলো মালাউন। আর দুনিয়া মালউনুন ওয়া মা ফিহা মালউনুন ইল্লা বিজিকরিল্লাহ। এ মানুষটা রাসূলুল্লাহর উম্মতর মাঝে অভিশপ্ত উম্মত, পড়ুক্কা নাউজুবিল্লাহ। মরলো বেঈমান অইয়া। একজন গরিব মানুষ ভিখারি, ফাড়া এখান গামছা গাত দিয়া, মানষর বাড়িয়ে বাড়িয়ে আল্লাহু করিম, আল্লাহু করিম কইয়া আত পাতায়। মানষে এক মুঠ চাউল দেইন ভিক্ষার লাগি। অক্ত অইলে নামাজ আদায় করইন। এদিন আজরাইল আলাইহিস সালাম আইছইন, আওয়ার বাদখানো সুন্দর কাপড় চোপড় পিন্দি আইয়া অউ ফকির বেটার কান্দাত কইন, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।" কান্দা ধরলা তাইন, কইন, "বাবা রে বা, আপনে কে অত বালা মানুষ, আমারে সালাম দিলা? আমি ভিখারি, মানষর বাড়িত গিয়া আত পাতি, আমারে কেউ কউক না, আমি একজন অসহায় মানুষ, আমি অভদ্র। সুতরাং আমি মানষর লগে বালা ব্যবহার করি, আমারে তো কুনু মানষে কুনুদিন সালাম দিলো না। আপনে একজন পরেজগার মানুষ, এই যে আমারে সালাম দিলা, দেখতেও তো মায়া লাগে, আপনার পরিচয় দেউক্কা।" বলে, "পরিচয় হেষে দিমুনে, আপনার এমনে কুনু দায় দরকার আছে নি?" বলে, "কিচ্ছু নাই, আমি তো নমাজর টাইম অই যার, আল্লার যুদি হুকুম অয় তে নমাজখান পড়ি লইতাম, পানির ব্যবস্থা নাই।" "আচ্ছা, আচ্ছা, পানির ব্যবস্থা আমি দিমুনে।" বলে, "তে অজুখান করি লই।" বলে, "আপনে কে?" বড় মুচকি হাসি দি মাতইন, অত মায়া লাগে। বলে, "ভাইরে, আমার নাম মালাকুল মউত।" বলে, "আপনে অত আগে কিতা অইছে কউক্কা চাই?" বলে, "আইছি, আমার আল্লায় আগে পাঠাইল, আইছইন, তুমি আল্লারে বড় খুশ করছো রে বা, অউ ভিখারি হালতে। কিন্তু আল্লায় পাঠাইছইন আমার বন্দারে কইও গিয়া, তার কুনু আশা থাকে যুদি তে তার অউ আশাখান পুরার লাগি কুনু ব্যবস্থা নেও।" বলে, "আমার কুনু আশা নাই রে বা আজরাইল। ভাইরে, আমার কুনু আফসোস নাই রে ভাই। আমার আল্লায় পাঠাইছইন তুমি মালাকুল মউতরে জান কবজ করার লাগি। আমার এক সামান্য আশা, থুড়া পানি আমারে আনি দেও রে ভাই। অউ পানি ফুটাইন আনি দেওয়ার লগে লগে, আমি পানি ফুটাইন আনি দিবায়, পানি আনিয়া দেওয়ার লগে লগে আমার এক ফয়সলা অইবো। পানি ফুটাইন আনিয়া দিবায়, অজু আমি আদায় করমু। অজু আদায় করার লগে লগে পানি আনি দেওয়ার বাদে আমি অজু করমু। অজু করিয়া যে সময় হেষে দুই রেকাত নমাজ আমার সুবহানা রাব্বিয়াল আ'লা কইয়া সিজদাত থাকমু, অউ টাইমে আমার জানখান কবজ করি লইও রে ভাই আজরাইল। হাশরর ময়দানো মানুষ দলবান্দি যেদিন উঠিবা, এদিন আমার মাবুদর কুদরতির পাওখানো আমার কপাল লাগাল থাকতো। আর আমি সুবহানা রাব্বিয়াল আ'লা কইয়া হাশরর ময়দানো মাবুদর দরবারো আমি হাজিরা দিতাম।" আল্লার বন্দা, ইমানদার মানুষ, এই মানুষটা মারা গেল সিজদারত অবস্থায়, আর দুনিয়া খাইবার লাগি আফাবি জাবজাবি করের এক দুনিয়াদার মানুষ। এ মানুষটা মারা গেল দুনিয়া দুনিয়া কইয়া, এর লাগিয়া দলিল অইলো খাসিরাত দুনিয়া ওয়াল আখিরা। দুনিয়াদার মানুষ দুনিয়া এবং আখিরাতে আল্লায় তারারে ধ্বংস করিলায়। পড়ুক্কা নাউজুবিল্লাহ। এখন